มาบัดนี้คือเต็มหน้าฮ้านอาญะเลย บ่แม่นเพิ่นมาเบิ่งมือพิณบ่น้อ บ่คัน ทีมงานมักผัวเขา โอ้ย คือว่ามักผัวเขา ก็มักผัวเขาแล้วนะเนี่ย ผัวเจ้าของบ่มานำมื้อนี้ เบิ่งไปเบิ่งมาเพิ่นบ่ได้มักผัวเขาดอก เพิ่นมักผัวไผหลาย เพิ่นมักผัวเจ้าหั่นแหละ โอ้ ก็สิมักนำกันนี่ล่ะ เอา มักนำกันสิแบ่งครึ่งกันจั่งใด ก็สิแบ่งครึ่งล่ะเนาะ แบ่งแนวใดบัด ให้เพิ่นเอาส่วนเทิง ข้อยสิเอาส่วนล่าง โอ้ย มาเอาเปรียบผู้สาวหน้าฮ้านแต่บัดนี้ ก็บ่เปรียบเด้ล่ะ ก็ได้อยู่ ก็พอแบ่งกันได้อยู่ มันสิได้กินของแซ่บแล้วเพิ่นเอาไปเนาะ ได้แต่ส่วนเทิง อันนี้แม่ลาวย่างไปทางหลังเวที เออ ทางใดพี่ เราไปถามหามื้อนี้น้องเพลงพิณบ่มาบ่ลูก น้องเพลงพิณบ่มาแม่ มันใกล้โพด มันใกล้โพด น้องเพลงพิณเฮ็ดหยังคือบ่ได้มามื้อนี้ กินนมนอนอยู่หั่น พี่น้องเต็มหน้าฮ้านอาญะ จ้ะ ขอบคุณพี่น้องอุดรธานี พี่น้องพิบูลรักษ์ แล้วก็พี่น้องบ้านใกล้ชิดติดกันมาให้แรงเชียร์แรงใจมื้อนี้ ขอเสียงพี่น้องอุดรดังๆ แน่ ขอบคุณหลายๆ ครับ พ้อกันปีที่ 2 นะครับ สำหรับนะครับงานโคมลมลอยฟ้าเฮานะครับผม ของอำเภอพิบูลรักษ์นะครับ เป็นปีที่ 2 นะครับผม พร้อมด้วยนมัสการนะครับผม พระพิบูลนะครับผม ขอบคุณพี่ขอบคุณน้องเด้อนะครับ มาให้แรงเชียร์แรงใจ ขอบคุณเจ้าภาพผู้ใหญ่ใจดีนำ ขอบพระคุณคุณนายคำฟ้าครับ อยู่ไสน้อเจ้าภาพ อยู่ไสน้อครับ โอ้ คุณพ่อ คุณพ่อ ผู้งามๆ พุ่นล่ะ เป็นตาได้เห็นหน้าใกล้ๆ บ่น้อคุณนายน้อ พี่คำฟ้าคนสวย เดี๋ยวเรากลับมาจักหน่อยนะ ให้เอื้อยกินข้าวซะก่อน เบิ่งทรง เป็นหยังขึ้นมาบ่ได้ หลายโพด ให้เอื้อยกินข้าวซะก่อน เดี๋ยวเอื้อยกินข้าวจักหน่อย เอื้อยก็มาเดาซอย ขอบคุณคุณนายข้างฟ้าครับ ผู้ใหญ่ใจดีอีกหนึ่งท่าน จ้ะ นะครับ ให้ทีมงานดอกฟ้าปีนได้มอบความม่วนความซื่นให้กับพี่น้องทางอุดรธานีหลายครั้งหลายเทื่อนะครับ ความรักความเมตตานะครับ มอบให้กับทีมงาน ขอบพระคุณ ขอให้คุณนายข้างฟ้ามีความสุขมากๆ สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทองอยู่แล้วก็ขอให้รวยยิ่งๆ ขึ้นไปครับ สาธุ สาธุ เป็นขวัญและกำลังใจให้กับเจ้าภาพ สวดๆ ให้คุณนายข้างฟ้านะครับพี่น้อง ขอบคุณครับ เจ้าภาพใหญ่ใจดี ครับผม เมตตาเราตลอดเลย ครับผม บ่แม่นแค่งานโคมลม ครับ แต่ว่าเป็นหลายๆ งาน ที่เพิ่นมีบุญมีงาน เพิ่นก็คิดฮอด ครับ เดาฟ้าปีนอยู่เสมอมานะคะ และกะมื้อนี้ก็เป็นปีที่ 2 ปีที่ 2 สำหรับงานโคมลมพิบูลรักษ์ ครับ นะคะ และงานประจำปีด้วย แม่นเป็นบุญประจำปี นะครับผม พี่น้อง มื้อนี้พี่ข้างฟ้าได้จ้างหมอร้องหมอลำ คณะ ครับผม เดาฟ้าปีนเดินทางไกลจากอุบลราชธานี มาฝากพี่ต้อนน้อง ฝากชื่อฝากเสียง ปีนี้ ครับ ไม่เหมือนปีกาย ปีนี้ทำไมครับ ปีนี้งานใหญ่กว่าเก่า แล้วก็เปลี่ยนฉากเปลี่ยนโชว์ มีจอจักหน่อย แม่นค่ะ มื้อนี้หลากหลายรูปแบบหลากหลายสไตล์มาฝากต้อนพี่น้อง ครับผม นะคะ ให้อิ่มหนำสำราญ 5 ชั่วโมงเต็มนะคะ วันนี้ 2 ทุ่มถึงตี 1 ครับ นะคะ อยู่กันยาวๆ แต่ว่าคันพี่น้องบ่หนีก็สิแถมให้พร้อม แต่ว่ามื้อนี้มีศิลปินอีกท่านหนึ่ง ศิลปิน เออ มื้อนี้บ่ได้มีแต่เดาฟ้าปีนเด้อแม่ๆ เด้อ มีผู้ใดอีกบ่เนี่ย ของชุดนี่ของไผเจ้าว่า ของผู้ใดล่ะ